আসসালামু আলাইকুম everyone, welcome back to my channel. সব কিতা কররা, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। এই তো আবার back to normal life শুরু। দেশর ফুটানি, পাকানি, ঘুরানি, বইয়া বইয়া খাওয়া, সব শেষ। দেশ থাকি আইয়াও লন্ডনর লাইফ শুরু। আজকে বারইছি, আজকে পরর দিনও বারইছি। আমার দেশো যাইবার দিনর ভিডিও যেরা দেখছিলা, কার কার মনো আছে কইতাম পারতাম নায়, যেরা যেরা দেখছইন কইতা পারবা যে আমার দেশো যাইবার দিন একটা অ্যাক্সিডেন্ট অইছিল, আমার কুকার যে নষ্ট অইছিল, আমরার গ্যাস লিক অইছিল। তো তারপরে তো তারারে ইলেকট্রিকর কুকার একটা দিয়া গেছলাম। 1 মাস তারা খুবই কষ্ট করি ছোটো মোটো ইলেকট্রিকর কুকার দি আমার বইনে রান্দিয়া খাওয়াইছে। এখন কই আমি আইয়া দেখিয়া, কারণ কুকার তো আর এভরিডে কিনা নায়। আমার যে কুকার, ইটা আজকে 24 বছর গেছে আমার কুকারে, 24 ইয়ার্স আমার এই কুকারে গেছে। তখন আমি কই একটা কুকার যখন, ইটা তো আর কাপড় নায় যে এভরিডে কিনিলিমু বা আর একটা বদলাইলিমু। তো আমি কই আইয়া দেখিয়া নিজর চয়েস মতো কিনমুনে। এই তো আমরা বস্টন কারিজো আইছি। তো দেখতে থাকউক্কা সবে, আজকের ফুল ব্লগ দেখবা, আজকে কিতা কিতা করি, আমরার লন্ডনর লাইফটা কিলাখান। আর আরও তো আমি শেয়ার করছি, বাট আজকে কিতা কিতা করি আর কি, আজকে সারাদিনও শেয়ার করমু। ইটা আমি কারিজো গেছি, লন্ডন যেরা আছইন তারা তো জানইন, ইলেকট্রনিক শপ, সব ধরনর ইলেকট্রনিক জিনিস অকল আছে। দেখউক্কা, কত সুন্দর সুন্দর কুকার অকল, ইলেকট্রিকর কুকার, গ্যাসর কুকার বা ফ্রিজ, টিভি, সব কিছু। এদেশো যেরা তো আছইন জানইনউ, বাংলাদেশর ভিউয়ার্সর উদ্দেশ্যে কইরাম আর কি, সব ইলেকট্রনিক জিনিস এই শপর মাঝে। তো দেখতে থাকউক্কা, আশা করি ভালা লাগবো। পুরা ব্লগটা দেখবা, আর ভালা লাগলে like, comment, share করতে ভুলবা না। চ্যানেল নতুন অইয়া থাকলে সাবস্ক্রাইব করবা। ওটা বড় আছে। কত সেন্টিমিটার? 60 হইব। 60 হইব। উপরে লিড লাগাইল আছে, কারিজো 499। আর নিচে দি ওভেন আছে। ইটা আছে আবার, ইটাও মোটামুটি সুন্দর আছে, বড় আছে। ও, ইটা আছে 549, ইটা হইছে। আজকে আমার মাথা কিতা অই গেছে, ইটা 429। ইটা দেখি এখন কোনটা কিনি। এই হইছে কুকার, বস্টন কারিজ, এই হইছে ফ্রিজ, দুই পার্টর ফ্রিজ, সুন্দর লাগে। ইটা আমার আগর কুকারর লাখান, 479 পাউন্ড প্রাইস। ইটাও বড় আছে, কালার সুন্দর আছে। ইটা ব্ল্যাক আর কি, ব্ল্যাকর মাঝে খাসরা বেশি লাগে, মানে একটু গ্রে কালার, ওটা আছে গ্রে, ওটা ঠিক আছে। প্রাইস অইলো গিয়া 529, এটার প্রাইস। ও গ্রে, ওটা ঠিক আছে। এটার সুইচ উইচও গ্রে, সিলভার, ঠিক আছে। আর ইটা আমারটার লাখান লাগে, মানে ওটা সেম। এটাও ঠিক আছে, গ্রে আর সিলভার, এটাও ঠিক আছে, গ্রে আর সিলভার। কত ইঞ্চি? And the postcode we're going to again? 65. 65. No, 75. 75. হ্যাঁ, এত কম দাম কিতা? 189। ভিতর দেখি। ও, ঠিক আছে মোটামুটি। বাস্কেট দিছে বাক্কা সুন্দর। ঠিক আছে। এটা 189, why? Yes, সমান সাইজিং। No, এটা ছোট। ডিপর সাইড। আগে ইতা ডিপ অকল 60 পাউন্ডে মিলছে। ওটা ও same deep 60 pound দি আমার ঘরর কিনছি। অখন 200 পাউন্ড। 200 পাউন্ড। এটা 200। Your side. নতুন নতুন জিনিস দেখলে জানা হয় ঘরর চেঞ্জ করি লইবার। ডাবল ডোর, সুন্দর লাগে। Wow, silver colour. শপো আইলেউ মাথা নষ্ট অই যায়, জানা হয় ঘরর জিনিস চেঞ্জ করি লিতাম। আর আমি তো ক্রেজি। ড্রয়ার বড় বড় আছে। ওটা সুন্দর silver colour. Price কত? 800 পাউন্ড। বাংলাদেশি টেকায় 1,30,000, 32,000। ও ফ্রিজর দাম বাংলাদেশি টেকায় 1,32,000, ওটার দাম। ইটা আবার কম আছে, ব্ল্যাক, 650, 1,10,000 অলা অইবো, 1,08,000 ইটা। ইটা 900 পাউন্ড। ইটার নিচে দি আবার ওলাখান দিছে দরজা। নতুন নতুন মডেলর খালি জিনিস অকল আর আয়ো। আমার এই কুকার যে ভালা লাগে, এই বড় কুকার বা বড় স্পেস নাই। ইটার লগে মনে হয় ইয়ো কিতা ফ্যানও খানে। ও না, ফ্যান আলাদা। ফ্যান আনা যায় আলাদা, it's 41 pound. ওটা সবচেয়ে সুন্দর লাগে, সবচেয়ে সুন্দর লাগে ওটা। ওটার উপরর যে বার্নার অকল আছে, যেমন মাজর বার্নার ওটা বড় আছে, বড় ডেক দিছইন, বওয়ানি যাইবো এটার মাঝে। আর ওগুইন ইয়ে আছে, হেভি হেভি আছে ওটাই। আমার গেছে ও যে পাঁচ বার্নার, ছয় বার্নারর বড় বড় কুকার সুন্দর লাগে, বাট আমার অখন স্পেস নাই, আর স্পেস করতে অইলে অখন লং প্রসেসিং লাগবো। তো কই অখন আর করিলাই, পরবর্তীতে বড় স্পেস লইয়া একটা ঘর লইমুনে। এখন আইছি, যাওয়ার পথে লিডল পাইছি, লিডলও কিছু কিছু জিনিস ইয়ো আছে, বালা আছে। তো লিডলও হামাইছি ঘরর বাজার করাত, তো কই সবর লগে শেয়ার করি। আমি লিডল থাকিও বাজার করি, সেন্সবারি থাকিও করি, আজদা থাকিও করি, মরিসন থাকিও করি, যে সময় যেটা থাকে। আর এক এক জিনিস এক এক শপো যে বালা থাকে। ই সাইড আমরার ফ্রোজেন জিনিস অকল যে মিলে, দেখউক্কা কি সুন্দর ফ্রোজেন জিনিস অকল। ও যে লং বিনস দেখরা, ইটারে রানার বিনস, এই long beans, beans কয় আর কি এদেশো। তো আমার গেছে ওটা বালা লাগে, আমি আনিয়া ঘরো রাখি। মাঝে মাঝে চিকেনও দিয়া, মিট দিয়া, ইটা খাইতে কিন্তু বালা লাগে। আর ফ্রোজেন ব্রকলি উকলি ইতা আর আমি আনি না। আর এই যে ভেজিটেবল আছে, মিক্স ভেজিটেবল, ওটা আনি, ওটা একটা নিমু, সবসময় আনিয়া ঘরো রাখি। ইটা দিয়া আমি সাদা এই ফুলাব বানাই, আমার গেছে বালা লাগে, আমার বাচ্চাইন্তেও বালা পাইন। কত ইজি, এদেশো দেখউক্কা রেডি মিলে। অখন বাংলাদেশো এটা রেডি জিনিস অকল মিলে, বাট এদেশো আর কি একটু বেশি মিলে। আর দেখা ইলিশ মাছ, ইলিশ মাছ বলতে এই যে কিং প্রন মিলে, ছোট্ট কিং প্রন, কত গ্রাম অইব? 375, 500ও নায়, 400ও নায়, আরো কম, 549 এটা। তো সামুদ্রিক মাছ অকল। আর ফিশর ফিলেট অকল মিলে, ইটা দি আমরা ইয়ো খাই, ও, চাটনি দি বানাইয়া খাই। এই যে ফিশ ফিলেট অকল, ফিশ ফিলেট অকল। আর ওটা মাছ বাংলাদেশর হুগা মাছর লাখান লাগে, হুগা মাছর লাখান লাগে, বড় বড়, খাইতে দেশর হুগার লাখান লাগে। দামও আছে 700 গ্রাম, 299, রিজনেবল প্রাইস আছে, তেমন বেশি নায়। এটার লাগি আমি মনে করি ঠিক আছে। আর এই তো ফ্রোজেন আইটেম অকল, এখানোর মাঝে এই ফ্রোজেন ফ্রুট তো অবশ্যই নেই না কোনোদিন। এখানোর মাঝে আইসক্রিমর সমাহার, এ তো আইস কিউব অকল, আর এখানো আইসক্রিমর সমাহার। ঠান্ডার দিনো তারা কিন্তু আইসক্রিম খাইতে, আইসক্রিম খাওয়া আসলে বালা, পেটর লাগি বালা। আমরা খাই না কি, খালি কই ঠান্ডা লাগি যিবো, ঠান্ডা লাগি যিবো। কত জাতর আইসক্রিম অকল দেখইন ফ্রিজারর মাঝে, সারা বছরর বছর অই থাকে। ঠান্ডা গরম তারা কুনু ভেদাভেদ নাই। আমরা তো সামার অইলে নেই, ঠান্ডা গরম কুনু ভেদাভেদ নাই। আর এদিকে তো ফ্রোজেন আরো মনো করইন পিজা, চিপস, দেখইন চিপস অকল, অখন বাংলাদেশেও মিলে এটা। তো পিজা অকল, যাতে যাতে চিপস অকল আছে, এ সাইডেদি। এটা লিডল, আজকে লিডলর শপিংও আইছি। কিছু কিছু জিনিস আছে আমি লিডল থাকি নেই, আমার গেছে ভালাও লাগে, আর প্রাইসও রিজনেবল। তো এই অইলো আমার আজকের শপিং, যাইগি পে করা, সেলফ চেক আউটও যাইগি, কুইক অই যিবো। আজকে তেমন মানুষ নাই। Smile. Yeah. Please scan your digital Lidl Plus. Thank you for shopping at Lidl. দর্শক অকল, কত কষ্টর লাইফ আমরার। একলা একলা শপিং করিয়া লইয়া আইলাম, ও ব্যাগ বইয়া বইয়া। জামাই তো ঘরো বাত, আর ফুরুতাইন তো দুইজন ঘরো আছইন, একজন কামো। এই অবস্থা আর কি, লন্ডনর লাইফ, আমরার বিদেশর লাইফ। এই দেখইন, অখন ঘরো যাই। আমি গরিব মাইনষর গাড়ি, এখনো আমার চাবি দি স্টার্ট দেওয়া লাগে। তো আমি অবশ্যই এই বেজার নায়, হ্যাপি আছি আলহামদুলিল্লাহ। আর আমার এই গাড়ি আমি 2013 থাকি চালাইরাম। আমার এই গাড়ির প্রতি অত মায়া অইছে আর কি। কেউরির গেছে অখনকুর যে টেসলা যেলাখান প্রিয়, আমার গেছে আমার এই গাড়ি প্রিয়। কেনে না, আমার অতদিনর পুরানা জিনিস, আমার খুবই মায়ার। আজকে অবশ্য বিজি নায়। আজকের দিনটা মোটামুটি সুন্দর আছে, এতটা অন্ধকার নায়, একটু এই সানি সানি আছে। দিন সুন্দর থাকলে মন মতো সুন্দর থাকে, ভালা লাগে। আর আমার বাংলাদেশর এই ভিডিও যেরা দেখছইন না, মিস করছইন, গিয়া আমার চ্যানেল ঘুরি আইবা, আশা করি ভালা লাগবো। দেশর ভিডিও তো আমরা বেশি দেখতে, যেরা প্রবাসে আছি বিশেষ করি, বেশি করি দেখতে ভালা লাগে। আর দেশ থাকিও দেখইন, আমার দেখছি হাফ ভিউয়ার্স অকল বাংলাদেশর। তো সবাইরে, যেরা যেরা আমার ভিডিও দেখইন, সবাইরে আমার মন থাকি দোয়া আর ভালোবাসা। আমার ভিডিও ভালা লাগলে শেয়ার করিয়া দিবা। আর সেম নামে আমার ফেসবুক পেজও, আমার পেজ থাকিও যেরা দেখরা, আমার পেজ যদি ফলো করইন না, আমার পেজ ফলো করবা। আর আমার ভিডিও বেশি ভালা লাগলে শেয়ার করি দিবা। শপিং তো শেষ করি লাইলাম, এখন মনো অইছে বাক্কা কতদিন ধরি ঘরো পরোটা নাই। সকালকুর ব্রেকফাস্টও সব সময় আসলে ব্রেড খাইতে ভালা লাগে না, মাঝে মাঝে পরোটা খাইতে ভালা লাগে, পরোটা ডিম বা মাংস তা থাকলে পরোটা দি খাওয়া অয়। আমার ফুয়ায়ও ভালা পায়, পিছন থাকি গিয়া পরোটা আনিলাই। তো সাইড থাকি আইলাম, ও সাইডে মরিসনও এখন যাইরাম পরোটা আনার লাগি। স্ট্যান্ডর মাঝে আমার মোবাইল লাগাইছি আর একটু শেক করে ভিডিও অয়। আজকে দেখউক্কা, এই তো আমরা মরিসন আইলাম। এই কিতাবে গাড়ি দেখরায় নি, মনে হয় নতুন ড্রাইভার ইয়াং ফুয়া বারইলো যেন, রাইট আমার, আমি আগে যাইতাম, হে বারই গেল। আর তো সিগনাল টিগনাল ছাড়া, দেখউক্কা, ইয়াং হুরুতাইন্তর গাড়ি চালানি। কোথায় পাওয়া যায়? এখানে বাক্কা মোটামুটি বিজিও আছে। পার্কিং তো পাইরাম না। ও গাড়ি একটা যারগি, ওখানো হামাইমু। আলহামদুলিল্লাহ। এখন যাইমু পরোটা আনাত, পরোটার লাগি গিয়া আরো কয়টা যে বারইবো আর কি। দেখি, চলেন। বাবারে বাবা, ঠান্ডা বাতাস আছে। মানুষ শপিং করিয়া করিয়া বারইয়া যাইরা। রোড সাইড, এই দেখইন, কত মজার মজার আপেল অকল। এই দেখউক্কা, কত জাতর আপেল অকল। আর আমার দেশর আসলে ফ্রুট এত ইয়ে থাকে আর কি, ফুটা ফুটা থাকে। ও একটা আপেল দেখউক্কা, ইটা লাগে মজা অইবো। ইটা কোনোদিন খাইছি না। চাইরটা আপেলর দাম অইলো গিয়া 2 পাউন্ড 15 পেন্স, লাগে মজা অইবো। এই তো পেয়ার। তো আজকের ব্লগ কিন্তু অনেক লম্বা অই গেছে, আর লম্বা কররাম না। ইকানো আইছি দেখি আমি কিতা আর পাই। আর পরোটার লাগি আইছি, পরোটা আগে আসলে মনো আছিল না, আগে যদি মনো থাকতো তে একলগে মরিসন তাই সব বাজার করিলাইলাম নে। তো সব ভালা থাকবা, সুস্থ থাকবা। আজকের ব্লগ ওখানো শেষ করিলিমু। আল্লাহ হাফিজ।